형의 형 같은 거 다 죽어버렸으면 좋겠어 형 같은 거 죽어버렸으면 좋겠어 나만 죽으면 좋겠다고 엄마한테 맨날 맨날 그랬지 잘라달라고 잘라달라고 계속 잘라달라고 했는데 도망갔지 혼자 도망갔지 맨날 맨날 나 죽이고 싶었지 동생 잘 안 돼 내 동생이 죽인 거야 동생 잘 안 돼 오빠 임금님 귀는 당나귀 귀 라는 동아이지 내 영혼 내 영혼 내 영혼 내 영혼 내 영혼